สวัสดีครับพี่น้อง ยินดีเข้าสู่ช่องอนุหนุ่มน้ำโขงครับผม วันนี้เฮาก็มาพ้อกันช่วงบ่ายนะครับ บ่ายแก่ๆ 15 นาฬิกากว่าเนาะครับเนาะ มาเว้าจาภาษาชาวบ้านคือเก่าครับพี่น้อง ครับพี่น้อง ผมอนุหนุ่มน้ำโขงก็ติดตามข่าวทางโซเชียลเนาะ ข่าวที่มาแรงซุมื้อนี้ก็คงสิบ่หนีบ่พ้นข่าวน้องๆ ดารานะครับ ที่ผ่านๆ มาเนาะครับเนาะ ข่าวที่เกิดเป็นข่าวขึ้นมานี่ก็คือความผิดพลาด ความอยากของคนเฮาทุกๆ คนนี่แหละครับ น้องๆ เขาก็บ่แปลกดอกพี่น้อง เขาก็เป็นคนคือกันนะครับ เขาก็เป็นคนคือเฮานี่ล่ะ โดยเฉพาะวัยรุ่น โดยเฉพาะวัยกลางคนที่มีความต้องการเนาะครับ ที่มีความฮัก เอาความฮักนี่มาบังหน้าเนาะครับ ความฮักมาบังหน้า ก็บ่ได้ว่าน้องเขาผิดหรือน้องเขาถูก เฮาทุกคนมีสิทธิ์ผิดพลาดกันทั้งนั้นครับพี่น้อง บ่ว่าสิเป็นเรื่องความรักนะครับ เรื่องการใช้ชีวิต เรื่องการดำเนินชีวิต อยู่กับผู้ใดว่าสิก้าวแบบใด สิก้าวแบบก้าวเร็ว มันก็มีสิทธิ์พลาดเนาะครับ บ่ว่าจะเป็นความฮักก็ซ่างนี่ อยู่นำกันมาโดนๆ ก็มีสิทธิ์พลาดเนาะครับพี่น้อง คบกันโดนๆ ก็มีสิทธิ์พลาดนะครับ คบกันโดนๆ แบบใดติ ก็คบกันบ่ได้แต่งงานกันโดนๆ นี่แหล้วครับพี่น้อง ก็คบกันเป็นหนุ่มสาวเป็นอะไรนี่ คบกันโดนๆ มันก็มีสิทธิ์พลาดครับพี่น้อง เป็นเรื่องปกติ คนเฮาบ่แม่นพระอิฐพระปูนเนาะ โดยเฉพาะดารา โดยเฉพาะคนหล่อ คนงาม คนสวยนะครับ ก็มีสิทธิ์พลาดคือกันเนาะครับ ก็เป็นคนคือกัน เพราะฉะนั้นน้องๆ นุ่งๆ เอ้ย ทุกๆ คนน่ะ ลูกๆ หลานๆ ทุกๆ คนนั่นแหละครับ เรื่องความฮักเนี่ย ยกความฮักความเมตตาขึ้นมานำเด้อ สิเอาแต่ความฮักด้วยเสน่หาหลายมันก็บ่ได้ครับพี่น้อง เอาความเมตตามาใส่นำกับความฮัก มันสิเฮ็ดให้ไปนำกันได้เนาะครับ ความฮักความเมตตานะครับ ค้ำจุนโลกแน่นอนครับพี่น้อง เนื่องจากว่าถ้ามีความเมตตาเข้ามาเนี่ย ชีวิตเฮาเนี่ยสิดีขึ้น เฮาสิบ่ได้ไปยึดติดอิหยังมากมายนะครับ ทำโตเจ้าของให้ดี เฮ็ดโตเฮาดีแล้วนี่ คู่ชีวิตเขาก็สิเฮ็ดตามเฮานะครับ เพราะฉะนั้นฮู้อยู่แหละ บางคนอาจจะดีเป็นข้อๆ ดีแบบนี้ อาจจะบ่ดีแบบนี้ มันก็มีครับพี่น้อง คนเฮามันมีสิทธิ์ผิดพลาดด้วยกันทั้งนั้นแหละ บ่มีผู้ใดดีเสมอไปดอกเนาะ เพราะฉะนั้นก็ดูแลเจ้าของเด้อครับพี่น้องเด้อ ดูแลความฮัก ฮักกันหลายๆ เด้อ หวัดดีครับ